అన్న నేను ప్రొఫెషనల్ ఫోటోగ్రాఫర్ అన్న మాకు సార్ మీరు తీసుకోండి మీకు ఈనాటి కార్యక్రమ సభాధ్యక్షులు శ్రీ త్యాగరాయ గాన సభ అధ్యక్షులు గౌరవనీయులు కళానిధి జనార్దనమూర్తి గారు, పెద్దలు మానస ఫౌండేషన్ అధ్యక్షులు కవి రఘుశ్రీ గారు, గానసభ పాలక మండలి సభ్యురాలు గుండవరపు గీతాదేవి గారు, సభ్యులు శ్రీనివాస్ గారు, ఎందరో మహానుభావులు అందరికీ నా హృదయపూర్వక శుభాకాంక్షలు. ఈరోజు ఒక ప్రజాకవి వాగ్గేయకారుడు యావత్ నిజాం రాష్ట్రంలో పాటను ఆయుధంగా ఎక్కిపెట్టి కళాన్ని కథం తొక్కించి గలంతో ఉర్రు తొలగించినటువంటి మహాగాయకుడు, కవి, కళాకారుడు సుద్దాల హనుమంతు గారి యొక్క జయంతి. సుద్దాల హనుమంతు గారు అనగానే తెలంగాణ సాయుధ సమరం పాట, మాట, ఉపన్యాసం గజ్జగట్టి గంతేసినటువంటి, ప్రజలను ఉద్యమం వైపు ఉర్రు తొలగిస్తూ ఉద్యమం వైపు నడిపిస్తూ దోపిడీ వ్యవస్థపై పాటను ఆయుధంగా ఎక్కిపెట్టి ఏ విధంగా ఆనాటి సమాజాన్ని చైతన్యపరిచాడో మన కళ్ళ ముందు ఇప్పటికీ అద్భుతంగా సాక్షాత్కరింపబడుతున్నటువంటి సన్నివేశం. సుద్దాల హనుమంతు గారు తెలంగాణ వాడు కాబట్టి వారిని ప్రజలు గాయకుడిగా, కవిగా గుండెల్లో పెట్టుకున్నా ఆనాటి సమాజం ఎందుచేతనో వారికి ఇవ్వాల్సినటువంటి గౌరవం ఇవ్వలేదని చెప్పి తెలంగాణ వారంతా కూడా బాధపడుతుంటారు. మాభూమి చిత్రం నరసింహరావు గారు తీసినప్పుడు పల్లెటూరి పిల్లగాడ పసలగాసే మునగాడ అనేటువంటి పాట 1940 నుండి 50 మధ్య 60 మధ్య ఉన్నటువంటి తెలంగాణ, వెనుకటి తెలంగాణ, వెనుకబడ్డ తెలంగాణ, ఇక్కడ ఉన్నటువంటి దోపిడీ వ్యవస్థ, ఇక్కడ ఉన్నటువంటి వెట్టిచారి, ఇక్కడ ఉన్నటువంటి దళితులపై అఘాయిత్యాలను ఆ పాటలో అద్భుతంగా ప్రస్ఫుటం చేసేటటువంటి విధంగా వారు ఆ పాటను రాశారు. సుద్దాల హనుమంతు గారి పాటను ఏ పాటను తీసుకున్నా సమాజంలో ఉన్న సమస్యలు, ప్రజలు పడుతున్నటువంటి బాధల నుండి విముక్తి పొందాలంటే నడుం బిగించాలి, పిడికిని బిగించాలి అనేటువంటి సందేశాన్ని ఇచ్చి ఉద్యమం వైపు నడిపించినటువంటి ఆ యొక్క శక్తి ఆ పాటల్లో ఇచ్చారు. కళలన్నింటినీ అనేకమైనటువంటి ఆశ్రిత కులాలకు సంబంధించినటువంటి సాంస్కృతిక కళలను ప్రజా కళలుగా తీసుకొని అనేకమైనటువంటి పాత్రలు, రత్కోర్ సాబు కావచ్చు, ఫకీర్ వేషం కావచ్చు, ఆనాడు సమాజంలో ఉన్నటువంటి, సమాజాన్ని పట్టి పీడిస్తున్నటువంటి మూఢ విశ్వాసాల నుండి, మూఢ నమ్మకాల నుండి, దోపిడీ వ్యవస్థ నుండి, భూస్వామ్య పెత్తందారి వ్యవస్థ నుండి ఈ సమాజానికి ఏ విధంగా విముక్తం లభించాలనేటువంటి తపనతో పోరాటం చేసినటువంటి మహాగాయకుడు, మహాకవి, వాగ్గేయకారుడు సుద్దాల హనుమంతు గారు. అందుకోసం సుద్దాల హనుమంతు గారు అనగానే నిన్న మొన్న జరిగినటువంటి తెలంగాణ ప్రత్యేక రాష్ట్రానికి సంబంధించినటువంటి ఉద్యమంలో కూడా ధూమ్ ధామ్ పేరిట చేసినటువంటి ఆ కళారూపాలు ఏవైతే ఉన్నాయో పాటలకు సంబంధించి, ఎందుకంటే మాట కంటే కూడా, ముచ్చట్ల కంటే కూడా, ఉపన్యాసాల కంటే కూడా పాట మాత్రమే సమాజాన్ని చాలా ప్రభావితం చేస్తుందని చెప్పి సుద్దాల హనుమంతు గారు చేతుల్లో చూపించినటువంటి విధానాలను వాళ్ళ జీవితంలో మనం చాలా చూసాం. 22 పాటలకు పైగా రాస్తే ఒక్కొక్క పాట ఆనాటి సమాజాన్ని పూర్తిగా ఉర్రు తొలగించినటువంటి విధానం. బుర్రకథలు చెప్పిన బుర్రకథలలో సామాజిక అంశాలను చూపించి అతను ఏమి చేసినా, అతను ఏం మాట్లాడినా, జీవన గమనం, తన సాహిత్యం సమాజ హితం కోసం, సమాజంలో సంస్కరణ కోసం, దగాబడుతున్నటువంటి చెల్లెమ్మల కోసం, దగాబడుతున్నటువంటి అన్నల కోసం, దగాబడుతున్నటువంటి సమాజం కోసం సుద్దాల హనుమంతు గారు చేసినటువంటి కృషిని మనం ఎన్నిసార్లు స్మరించుకున్న ఒక స్ఫూర్తి, ఒక పోరాట పటిమ, ఒక సాహిత్యానికి ఉండాల్సినటువంటి సాహిత్య విలువలు, ప్రజా అవసరాలకు తగ్గట్టుగా ప్రజల పదాలలోనే సాహిత్యాన్ని పాటల రూపంలో, బుర్రకథల రూపంలో, నాటకాల రూపంలో, నాటకాల రూపంలో రాశారు, గజ్జగట్టి గంతేశారు. ఆనాటి సమాజాన్ని ఆయన తొలగించినటువంటి సందర్భాలను
సుద్దాల హనుమంతు గారి సాహిత్యంలో మనం చూస్తాం. ఆ సాహిత్యాన్ని వాళ్ళ సామాజిక బాధ్యతగా తీసుకొని ఖచ్చితంగా దాన్ని వెలుగులోకి తీసుకురావాల్సినటువంటి అవసరం ఉంది. ఎందుకంటే నిజాం కుష పోరాటానికి, తెలంగాణ సాయుధ పోరాటంలో ఆనాడు ఉన్నటువంటి అనేకమైనటువంటి రుగ్మతలు, తెలంగాణ జనం జాగృతం కావడానికి చేసినటువంటి కృషి అంతా కూడా నిస్వార్థంగా జాతి కోసం పరితపించినటువంటి విధానం ఆయన రచనలో, ఆయన సాహిత్యంలో మనకు కనిపిస్తుంది. కాబట్టి ఆ రచనలన్నీ కూడా గ్రంథస్థం చేయాల్సినటువంటి అవసరం ఉంది. కొంతమంది ముందుకొచ్చి వారి పాటలను సీడీగా తీసుకొచ్చేటటువంటి ప్రయత్నాలు చేశారు. ఇంకా అముద్రితంగా ఉన్నటువంటి అనేకమైనటువంటి రచనలు ఇప్పటికీ అందుబాటులో ఉన్నాయి. ఆ సాహిత్యాన్ని ప్రచురణ చేసి ఉద్యమానికి ఒక నిలువెత్తు తర్పణంగా మనం ప్రజల సమక్షంలోకి తీసుకుపోవాల్సినటువంటి అవసరం ఈ సమాజానికి ఉందని చెప్పి నేను తప్పనిసరిగా భావిస్తాను. ఇవాళ హనుమంత్ అంటేనే పాట అంటేనే హనుమంత్ అన్న ఆ విధంగా హనుమంతు గారి యొక్క కృషి ఈ తెలంగాణ సమాజం ఉన్నంతకాలం, ఈ తెలంగాణ సమాజంలో ఏ ఉద్యమం వచ్చినా ఆ ఉద్యమానికి పాట మాత్రమే ఆయుధం, పాట మాత్రమే చైతన్యం చేస్తుంది, పాట మాత్రమే దిశానిర్దేశం చేస్తుందని చెప్పి దాన్ని మనందరికీ ఒక మార్గదర్శకంగా ఈ సమాజానికి వదిలించి వెళ్ళినటువంటి సుద్దాల హనుమంత్ గారు నిజంగా కూడా మనందరికీ స్ఫూర్తి. అలాంటి మహనీయుని ఈరోజు జ్ఞాపకం చేసుకోవడం, ఎందరో మహానుభావులు ఆ మధుర స్మృతిలో భాగంగా విరోచితమైనటువంటి కవులు, రచయితలు, కళాకారులు, స్వాతంత్ర సమరయుల యొక్క జీవితాలను సమాజానికి పరిచయం చేయడానికి చేస్తున్నటువంటి కృషిలో భాగంగా శ్రీ త్యాగరాయ గానసభ గౌరవనీయుల అధ్యక్షుడు కళా విఎస్ జనార్దన్ గారు చేస్తున్నటువంటి కృషిని హృదయపూర్వకంగా నేను అభినందన తెలియజేస్తూ, ఎందరో మహానుభావులు నిజంగా కూడా వారందరినీ మనం గౌరవించుకోవాలి. వారి కోసం వారు కాకుండా ఈ సమాజం కోసం, సమాజ హితం కోసం, సమాజం కోసం, సమాజ కళ్యాణం కోసం పనిచేసినటువంటి మహానుభావులను గుర్తించుకోవడం అంటే మనం కోల్పోతున్నటువంటి మానవీయ విలువలలో ఉన్నటువంటి ఆ గొప్పతనం అర్థం చేసుకునే దిశగా, మానవత్వం పరిగణించే దిశగా, సామాజిక న్యాయం కావాలని పరితపించేటటువంటి దాంట్లో సామాజిక న్యాయం ఎక్కడుందో, ఎలా పోవాలో, ఏ విధంగా ఉద్యమ స్ఫూర్తిని కలిగి ముందుకు సాగాలో అనేటువంటి దాంట్లో సుద్దాల హనుమంతు గారు చేసినటువంటి కృషి, సుద్దాల హనుమంతు గారి సాహిత్యం అది సూర్యచంద్రుడు ఉన్నంత వరకు ఈ తెలంగాణ సమాజానికి, యావత్ ఉద్యమ సమాజానికి అది స్ఫూర్తివంతంగా ఉంటుందని చెప్పి నేను ఖచ్చితంగా భావిస్తూ, వారికి నిజమైనటువంటి నివాళి అంటే వారి బాటలో మనం అందరం నడవడం, వారి సమాజానికి వదిలించి వెళ్ళినటువంటి ఉద్యమ స్ఫూర్తితో సాహిత్యాన్ని వెలువరించడం, ఆ బాటలో ముందుకు పోయేటటువంటి పంతాలో మనదైనటువంటి పద్ధతిని ఎంచుకొని ముందుకు పోయినప్పుడు మాత్రమే సుద్దాల హనుమంతు గారికి నిజమైనటువంటి నివాళని చెప్పి నేను భావిస్తూ సెలవు. జై హింద్, జై తెలంగాణ. ధన్యవాదాలండి. ఇప్పుడు మానస ఆర్ట్స్ అధ్యక్షులు రఘుశ్రీ గారిని మాట్లాడుతున్నారు. సభా సరస్వతికి నమస్సులు. వేదిక పైన పెద్దలు బకుళాభవనం రామకృష్ణ గారికి, కృష్ణమోహన్ గారికి, కళా జనార్దనమూర్తి గారికి, సీతాదేవి గారికి నమస్కారాలు. సుద్దాల అశోక్ తేజ తెలంగాణ తొలితరం వాగ్గేయకారుల్లో, విప్లవకారుల్లో సుద్దాల హనుమంతు గారి హనుమంతు గారు తొలితరం తెలంగాణ వాగ్గేయకారుల్లో ఒకరు. రజాకార్ టైంలో, తర్వాత గ్రామీణ ప్రాంతాల్లో ఉన్నటువంటి ఆనాటి పరిస్థితులకు అనుగుణంగా ఒక ఉత్తేజభరితమైనటువంటి వాగ్గేయకారుడిగా, గీతకారుడిగా ఒక సంచలనాలను సృష్టించినటువంటి మహానుభావుడు, కారణ జన్ముడు. ఆయన జీవితం పోరాటంతోనే కాదు, కళలతో ముడిపడి ఉన్నది. పెద్దలు చెప్పినట్లు వారి జీవితాంశాలని, వారి యొక్క కళల్ని చాలామంది స్ఫూర్తిగా తీసుకొని పరిశోధన చేయాల్సినటువంటి అవసరం కూడా ఉంది. పాఠ్య పుస్తకాల్లో కూడా వారి జీవిత చరిత్రని వివరించాల్సిన అవసరం ఉంది. డాక్యుమెంటరీలు, రాములమ్మ లాంటి చిత్రాలు వచ్చినప్పుడు సుద్దాల హనుమంతు వారి జీవిత చరిత్రను కూడా చక్కని చలనచిత్రాలుగా తీసుకురావాల్సిన అవకాశం ఎంతైనా ఉంది. ఆ దిశగా ప్రభుత్వం కూడా ప్రయత్నం చేయాలని, సుద్దాల హనుమంతు గారి స్ఫూర్తితో మరింతమంది తమ యొక్క జీవితాలను జాతి కోసం అంకితం చేయాలని కోరుకుంటూ ఈ అవకాశం నాకు ఇచ్చినందుకు ధన్యవాదాలు. వందన సమర్పణ సోదరి గీతాదేవి గారు.
సభకు నమస్కారం. ఈ మా త్యాగరాజ గాన సభ అందిస్తున్న ఈ కార్యక్రమం ఎందరో మహానుభావులు కార్యక్రమానికి వచ్చేసిన గౌరవనీయులు బొక్కలా కృష్ణమోహన్ గారు, మా కళా జనార్దమూర్తి గారు, శ్రీ రఘుశ్రీ గారికి వందనములు. ఈ కార్యక్రమం ద్వారా ఎందరో మహానుభావులని మన భావితరాలకి పరిచయం చేయాలని ఒక ఉద్దేశంతో జనార్దనమూర్తి గారు కంకణం కట్టుకొని దీనికి ఎంతో స్ఫూర్తిని ఇస్తున్నారు అందరికీ. ఈ కార్యక్రమం ఇచ్చేసిన పెద్దలందరికీ మరొకసారి ధన్యవాదాలు చెప్తూ అందరికీ ధన్యవాదాలు. ఇంతతో ఈ సభా కార్యక్రమానికి స్వస్తి.